Good afternoon, class. How are you feeling today? Good. Good. Oh, excellent. I hope you are happy for our English class now. So, how many students who are absent today? No one? Oh, excellent. Let me check your attendance first. เดี๋ยวคุณครูขอเช็คการเข้าชั้นเรียนแป๊บหนึ่งนะคะโอเค Okay, I'm done. I think we are ready for our lesson. So can anyone tell me what did we study in the last class? มาคาบที่แล้วเรียนเรื่องอะไรไปจำได้ไหมเอ่ย we study about adjective. Adjective ที่มันลงท้ายด้วยอะไรนะ Who wants to answer? You can stand up if you want to get some candies. Adjective ending withลงท้ายด้วยอะไรนะโหบนจอก็คือมีอยู่นะ ending with ing or ed okay of us want to answer by yourself น้อยอยากจะตอบพร้อมกันนะคะ and do we have one more homework I remember about our homework last class so I asked you to do something can you tell me what is that ให้ไปหาอะไรมาหนึ่งอย่างนะAbout Jae Hyun, you just think only Jae Hyun. You think of him, นะคะ I ask you to think of your feeling about Jae Hyun. So I think now you can have many feeling about him. เนาะน่าจะแบบมีหลายอารมณ์มากนะคะที่อยากจะบอก Jae Hyun. เนาะ In the last class, we learn about the structure of adjective with ing and ed.And we learn how to ask about feeling. So in this class, we will learn how to speak. คาบที่แล้วเราฝึกถามใช่ไหมเดี๋ยวคาบนี้เราจะมาฝึกการพูดตอบใช่ไหมคะเพื่อที่จะแสดงความรู้สึกแล้วก็ we will learn more about vocabularies about feeling. So let's review some what we have learned first. เดี๋ยวขอทบทวนความรู้เดิมก่อนเนาะก่อนที่จะขึ้นของใหม่Now we are going to play a game. เดี๋ยวจะเล่นเกมค่ะ So could you see under your desk or your table what did you see? เห็นอะไรไหมใต้โต๊ะ That's it. Okay. Okay, you can tear it off. สามารถแกะได้เลยนะคะ And we are going to play a game with this one.เดี๋ยวเราจะมาเล่นเกมนะกับผ้าปิดตาอันนี้นะคะใช่ This is called blindfold Could you repeat after me please blindfold นะคะอันนี้เขาเรียกว่าผ้าปิดตาหรือภาษาอังกฤษเรียกว่าอะไรนะ blindfold นั่นเองนะคะโอเค read the direction first read the questions and choose the best answerลำดับแรกเลยก่อนจะตอบได้ต้องทำไมก่อนอ่านโจทย์ใช่ไหมคะอ่านโจทย์ You will have 20 seconds มีเวลาอ่านโจทย์เป็นเวลา20วินาที because the question is easy คำถามง่ายนะคะให้เวลาน้อยเนาะแข่งกับเวลา You will have 20 seconds to read and think of your answer and when the time is up we will close your eyes And if you think it's true, ถ้าคิดว่าถูกต้อง you stand up. And if you think the answer is false, you just sit down. Okay? How many minutes do you get? ได้เวลากี่นาทีนะแต่ละข้อ20วินาทีนะคะแล้วก็ถ้าหนูคิดว่ามันตอบถูกต้องเราจะทำยังไงยืนขึ้นแล้วต้องทำไมก่อนด้วย I will say the word close your eyes เดี๋ยวครูให้สัญญาณ close your eyes แล้วทุกคนก็ปิดตานะคะหลังจากที่ตอบเรียบร้อยครูจะ open your eyes แล้วเราค่อยมาดูกันว่าเราตอบเหมือนเพื่อนหรือเปล่าโอเค get ready example ตัวอย่าง very easy oops 20 secondsHow do you feel about is the question to ask about someone feeling? 10 seconds.
Close your eyes. Do you think it's true or false? It's a question to ask about someone feeling. It's true. No, no, no. Close your eyes, please. Close your eyes. Okay. If you think it's true, stand up. If you think no, you just tell your friend. If you think it's true, stand up. I will count 1 to 5. Oh. คือมองไม่เห็นแต่อาศัยเสียงเอานะได้ยินเสียงเก้าอี้นะคะก็คือเราจะทำเป็นยืนนะโอเค you can open your blindfold but let me check เดี๋ยวดูก่อนว่าถูกหรือเปล่าถ้าเราต้องการจะถามว่าคุณรู้สึกยังไงอันนี้ถามว่า how do you feel แบบนี้ถูกหรือผิดคำตอบคือ true give a big hand เก่งมาก but this is an example ตัวอย่างค่ะ sit down okay เพิ่มกติกาแล้วกันขยับเก้าอี้ไปข้างหลังหน่อยจะได้ไม่ได้ยินเสียงจะได้ไม่ได้ยินเสียงนะโอเค we have only 3 questions มีแค่3ข้อค่ะ so you have to think carefully คิดให้ดีนะคิดให้เร็วด้วยเพราะว่าเรามีเวลาแค่20วินาทีนะคะ next let's go รู้สึกให้เติม ing หน้าอย่างนั้นหน้าอย่างเงี้ยเติม ed นะจ๊ะ this is our remembering technique true or false think carefullyClose your eyes and let's go. Stand up if you think it's true. One, yes, quiet, quiet, yes. One, two, three, four, and five. Stop. Open your eyes. Okay. We have different answer. Why you think it's true? Could you tell your friend, please? Why do you think it's true? Could you move and turn your friend? เพราะว่าคนนี้ตอบ true ใช่ไหมถึงยืนขึ้นทำไมถึงคิดว่ามันใช่อันนี้หนูรู้สึกว่ามันใช่you feel like it's true and how about you? Why do you sit down? You think it's false? Because feeling is eating.Feeling, when the person feeling, we will add ed, right? Yeah. ถ้าเพื่อนบอกว่าถ้าเรารู้สึกเองเติม ed, so let's check. False. ตีคะแนนไว้ก่อนตีคะแนนไว้ก่อนนะคะเดี๋ยวให้คะแนนทีหลังใครที่ตอบถูกตีคะแนนไว้ก่อนโอเค number 2 second score very easy ยัง After adding ed or ing, the part of speech will change from verb to be adjective. Do you think it's true or false? Do you have a little minute to think of? Quiet. No, not yet. Oh, mom, we can't see me. Oh, I'm sorry. Okay, let's ready. Close your eyes.จะตื่นเต้นทุกครั้งที่ปิดตาใช่ไหม If you think it's true stand up please 1 2 3 4 5เมื่อกี้ตอบคำถามให้นะคะโอเค time is up หมดเวลาแล้วห้ามเปลี่ยนแล้วนะdon't change your mind เมื่อกี้ตอบไปOkay, you can open your open your eyes, please. Okay. Let me ask the girls who is sitting here. Why do you think is อะไรเนี่ย change from verb to be adjective? You think is false, right? คิดว่าไม่ใช่น่าจะเปลี่ยนเป็นอะไรคะหนูคิดว่าไม่ใช่You don't know. So mean that you guess right? เดาใช่ไหม Okay. ให้ความกล้านะคะ1คะแนนเดี๋ยวไปหาคนอื่นหน่อยด้านหลังดีกว่า In the back. ah.
อันนึงแล้วWhy do you think when adding ed or ing will change to be verb from change from verb to be adjective? Is this true? Do you think like that? คิดว่ามันน่าจะเปลี่ยนจาก verb เป็น adjective เนาะเพื่อนบอกนะคะใช่ไหมนะafter adding ed or ing adjective will change from verb คำตอบคือ true ค่ะแต่ว่าสไลด์ขอกินแล้วนะคำตอบคือ true นะคะเพราะฉะนั้นคนที่ยืนอยู่ถูกต้องอันนี้ขอโทษด้วยนะคะสไลด์มันผิดนิดนึงเนาะติ๊กคะแนนไว้เลยใครจะพออธิบายให้เพื่อนๆคนอื่นฟังหน่อยได้ไหมว่ามันทำไมถึงเปลี่ยนจาก verb เป็น adjective แบบนี้ครั้งที่แล้วเราเจอไปแล้วใช่ปะเราบอกว่ามีการ transformer เกิดขึ้นใช่ไหมนะคะหนูบอกว่าทำไมหนูถึงใช้ he is cute ไม่ได้ใช่ปะเพราะว่า cute มันเป็นอะไรอยู่แล้ว cute เป็น adjective ใช่ไหมคะแต่ว่าเรื่องนี้เราจะต้องเปลี่ยนจาก verb ให้กลายเป็น adjective เนาะอ่ะ the last one ข้อสุดท้ายโอเค the last oneLet's go. A. อย่าเพิ่งปิดสิยังไม่ได้อ่านจดเลย True love story is touching to her. And B. I'm touching your body. It's very cold. So touching in A is the adjective. What do you think? Close your eyes. Very quiet. เบาที่สุดเท่าที่จะทำได้นะคะAnd if you think it's true, stand up, please. 1, 2, 3, 4, and 5. Okay, stop. Open your eyes. Now we have different answers.Okay, let's ask this student. Why do you think it's true? No. Just get it? Okay, down, okay? Who can answer? Why do you think it's true? I don't know. You don't know. Okay. Yes, she can. Why do you think it's true? Yes, about what?Touching. ไม่อยากนั่ง You don't want to sit down, okay? This is your best answer. Who can help me? Who can help me? How about you, girl? ตอนนี้รู้สึกอยากตอบ B แล้วค่ะ Now you want to change your answer. Okay, I ask the person who sit down again. Why you think it's false? Why do you think it's false? เพราะมันจะแปลว่ารู้สึกข้อไหนแปลว่ารู้สึกคะข้อ B ข้อ B I'm touching your body เอาลองแปลพร้อมกันไหมอ่ะมา I'm touching ฉันรู้สึกจับฉันถูกใจฉันรู้สึกถูกใจร่างกายของคุณมันทำไมมากมันเย็นมากกับอันนี้ True love story ความรักมันน่าประทับใจอ๋อแสดงว่าไหนเป็น adjective ข้อ A เพราะฉะนั้นคำตอบที่ถูกต้องคือ A True or false True ค่ะBest answer. Okay, who gets 3 scores? ใครได้3คะแนนยกมือ Oh, so now I have how many students again? 1, 2, 3, 4, 5, 6, 7, 8. Who is students? นะคะ I think Malkis first. Malkis ก่อนเลยนะคะคนละ1ค่ะ Okay, get one and pass the rest. นะคะทีนี้เราน่าจะพอจำได้แล้วนะคะว่าครั้งที่แล้วเนาะเราได้เรียนเรื่องอะไรกันไปแล้วบ้างนะคะเดี๋ยววันนี้เรามาทำความรู้จักกับเปิดตาได้แล้วลูกยังชอบอยู่นะกับการแบบใช้ blindfold นะคะ
มาทำความรู้จักกับคำศัพท์หรือคำที่ใช้ในการแสดงความรู้สึกเนาะเพราะครั้งที่แล้วเราฝึกถามไปแล้วเดี๋ยววันนี้เราจะฝึกพูดเพราะฉะนั้นเราก็ต้องรู้ฟีลลิ่งเยอะๆนะคะยิ่งเรารู้คำศัพท์เยอะเท่าไหร่เราก็จะสามารถโต้ตอบกับเพื่อนได้เนาะได้คล่องแคล่วมากขึ้นโอเค so the first slide let's repeat after me first so sit upนั่งหลับหลังผายไหลนะนั่งไหลตรงหน้าผายไหลพึงนะคะเดี๋ยวสไลด์แรกๆอ่านตามไปก่อนแล้วก็สไลด์ต่อๆไปคำไหนที่อยากรู้เพิ่มเติม you can ask me ค่ะ you ready yes amazed amazing amused amusing annoying astonishing bored boring depressed depressing challenging disappointing satisfying thrilling fascinating embarrassing, surprised, exhausted, frightening disappointed, disturbed, disappointing, fascinated, frustrated, terrifying, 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 terrifying
Could you find something under the desk? I have lucky person to pronounce the word. คุณครูค่ะแล้วหนูจะออกเสียงได้ไงหนูยังไม่รู้เลยใช่ไหมเวลาที่เราต้องการจะพูดความรู้สึกสังเกตว่า adjective มันจะเติมอะไรนะ ed นะคะแล้วเสียง ed นี่แหละที่เป็นปัญหากับเราใช่ไหมเพราะว่าหนูไม่รู้ว่า ed ตัวไหนออกเสียงยังไงใครอยากลองเสียง ed มีกี่เสียง how many ed sounds stand up you want to answer how many 1 2 3 4 5 6 7 8 9 10 how many sounds infinity no so cats yes stand up please three sounds could you pronounce to your friend please oh
do good okay to เอาหมดเลยเหรออ่ะ do to and eat or eat round the pause ปรบมือเพื่อนในคาถูกต้องเสียง ED มี3เสียงวันนี้เพื่อนบอกเลยนะคะเสียงแรก repeat after me to เสียงที่2 do เสียงที่3 eat หรือ eat ได้2เสียงคือจะเป็น eat ก็ได้ eat ก็ได้นะคะอ่ะแล้วหนูจะรู้ได้ยังไงล่ะคะว่าเสียงนี้มันเป็นเสียงอะไรนะคะให้ดูที่ ending นี่ตัวท้ายสมมติตัวท้ายเป็นตัว rรหนักหรือเบาหนักถ้า ed ตามหลังนะคะด้วยเสียงหนักตรงนี้จะออกเป็นเสียงดื้อดื้ออ่ะลองออกเซอร์ไพรส์อีกหนึ่งรอบเซอร์ไพรส์อันนี้เป็นอ๋อเซอร์ไพรส์อันนี้เป็นตัว s เนาะถ้าตัว s snake หนักหรือเบาเบาเบาถ้าเป็นเบาไวเลสจะเป็นเสียงทืออ่ะลองเซอร์ไพรส์Surprised. Surprised. เอาแล้วถ้าอ่ะตัวนี้ frighten ตัว n n m n ng หนักไหมหนักนะคะหลังเสียงหนักจะเป็นเสียง d อ่ะลอง frighten frighten d frighten d นะคะสรุปเจอยังอะไรอยู่ใต้โต๊ะ show me yourMystery card but we have lucky students เดี๋ยวขอเลือกละกันปั่นวงล้อ who is the lucky student today วันนี้ใครจะเป็นผู้โชคดีนะฮะจตุพัก where are you okayCould you pronounce the word that you get to your friend, please? Could you come here? Oh, มาด้วยความมั่นใจเพื่อนๆเป็นกำลังใจเดี๋ยวให้ของใหญ่เลยอะของใหญ่ฉันมีอะไรบ้างนะวันนี้โชกกี้แล้วกันขออนุญาตเทโชกกี้เหลือน้อยมากอุ้ยเหลืออันเดียวพอดีเลยTell your friend repeat after me please Repeat after me Susu Discard it Discard it Again Discard it Discussed and disgusting Round applause ปรบมือเพื่อนหน่อยค่ะเก่งมากถูกต้องTwo more. คนนี้เป็นพยานลบออกแล้วนะแต่ว่าต้องออกเสียงท้ายให้ชัดกว่านี้นิดนึงเมื่อกี้โอเคแล้ว next โอโจไปเลยเอ้ยนันทัศพร where are you come here pleaseEntertain คำว่า entertain entertain ลงท้ายด้วยตัว n เสียงอะไรนะดื้อโอเคเพื่อนข้างหลังยังไม่ได้ยิน entertain โอเค repeat after me repeat after me entertain ข้างหลังด้วย good and entertaining round of applause ปรบมือให้เพื่อนหน่อยค่ะเก่งมากโอเคone หนูยากจังเลยอ่ะไม่โดนชื่อหนูว่าทำไงดีเนี่ยเราช่วยทุกคนก่อน let's go คือทุกคนแบบนั่งลุ้นโอ้ who is นิชการโอเคทำไมโดนแต่ข้างหน้าข้างหลังไม่โดนเลยรักโหดนะนิชการYou get the word thrill like thrill double L L หนักหรือเบา L เบาถ้าเบาแสดงว่า ED เป็นเสียงชื่อโอเค again please thrilled and thrilling very good โอเคนะคะ thank you
น่าจะพอหอมปากหอมคอแล้วเนาะเรื่องคำศัพท์ทีนี้จะเริ่มให้แต่งประโยคละนะคะเวลาเราจะพูดว่าฉันรู้สึกอย่างนั้นฉันรู้สึกอย่างนี้แน่นอนฉันก็ต้องมี subject ใช่ไหมครั้งที่แล้วเราเรียนเรื่อง structure ไปแล้วนะคะตามด้วย linking verb พวกมีอะไรบ้างนะเรียนไปแล้ว is am are was were พวก linking verb นะคะแล้วก็ตามด้วย adjective เนาะทีนี้พอหลัง adjective เนี่ยบางตัวมันจะมี preposition ตามมาซึ่งแต่ละตัว preposition มันก็จะทำไมออกไปต่างออกไปนะคะซึ่งในการ์ดของคุณครูเนี่ยครูให้ preposition หนูไว้หมดแล้วแต่ยังไม่ได้ให้ทำอะไรกับมันตอนนี้วางการ์ดไว้ก่อนเดี๋ยวให้ลองมาฝึกถามตอบก่อนละกันนะคะเอาสักมีศัพท์ตัวไหนที่อยากให้คุณครูอธิบายเพิ่มเติมไหม I'm interested อันนี้ผ่านได้ไหมน่าจะเคยเจอมีคำไหนที่แบบไม่เคยเจอไหมคะเมื่อกี้น่าจะเจอไปหมดแล้วเนาะเมื่อกี้น่าจะเจอหมดแล้วเหลือแค่เจอกับ preposition ใช่ไหมอย่างเช่น disgusted อันนี้ตามมาด้วยไม่บายก็ with นะคะ choose one เลือกอันใดอันหนึ่งlet's practice ฝึกแล้วรอบนี้ speaking ได้พูดแล้วนะคะ yeah about your Jaehyun อะSo, could you read the question, please? How do you feel about Jaehyun NCT? How do you feel about Jaehyun NCT? Okay, share with your partner. พลังพลูเหลือเกินตอนนี้ในหัวใจรู้สึกยังไงรู้สึกยังไงกับ Jaehyun?Who wants to try on? Who wants to speak? Who wants to practice? Sukas. How do you feel about Jaehyun? Yes, that's okay. Your feeling. Feeling. ต้องหาก่อนต้องหา feeling ก่อน I have a nice feeling. Bye.I'm amazed by Jaehyun โอ้แบบหน้าอะไรนะรู้สึกตื่นเต้นอย่างเงี้ยหรอประทับใจกับ Jaehyun นะคะnext เดี๋ยวจะเดินไปเรียกเรื่อยๆนะ how about โอ้โหโอเค let's share with your friend please how do you feel about mathematics how do you feel about mathematics do you want to try do you want to shareYes. Okay. Stand up, please. With your friend, with your friends, with your partner. เอาเพื่อนอยากแชร์เกี่ยวกับคณิตศาสตร์ที่เราเรียนอยู่ I'm obsessed with mathematics. I'm obsessed with mathematics. Okay. Very good. Round of applause. สมมือเพราะหนูรู้สึกเหมือนกันไหมคะรู้สึกเดียวกันเนาะOkay. I'm obsessed. Next. How do you feel aboutวัดพระงาม Do you know วัดพระงามมีในอยุธยา Really? She don't know what วัดพระงามที่เป็นประตูการเวลา Okay, so you can share with your friends about วัดพระงาม How do you feel about วัดพระงาม If you want to share, raise your hands up. I have some gifts for you. มีของรางวัลมาเยอะแยะเลย Do you want to try?Okay, stand up, please. เพื่อนอยากแชร์ with your friends. Yes. ถามตอบค่ะสลับกัน Mm-hmm.I'm adjective first. I'm touched by. Can you ask back? ถามกลับได้ไหม
How do you feel about that now? เพื่อนลุ้นมากเลยนะเนี่ยหายใจได้นะหายใจได้ Interesting in what manner? ฉันรู้สึก I'm Interesting ฉันรู้สึกฉันรู้สึก Interesting I am interestedราวอนุพงศ์โอเคเวอร์ชันอ่ะเดี๋ยวเดินเอาท็อฟฟี่มาให้นะคะกินให้ฟังผูกกันไปเลยเนาะ The last picture ความจริงมีเยอะนะแต่ว่าภาพนี้พลาดไม่ได้ไงเลยอยากให้เก็บไว้แชร์กันให้สนั่นเลยนะ ผ่านตลาดหัวรอนะคะหัวรอมาร์เก็ตผ่านโอเค how do you feel about this ประโยคสันโดษ you can share with your friends you can share with your friends how do you feel about him do you want to share who wants to share your feeling yes do you want who wants to share in positive wayin positive way positive อะไรอ่ะแบบ feeling positive โอเคโอเคโอเค let's try on ไม่บวกแล้วมันทางลบโอเคค่ะ let's try on ฝึกพูดได้เพื่อนลุ้นแล้วเนี่ย stand up please with your partner I'm excited with ยังไม่มีใครถามเลยเนาะNow Enchanted เมื่อกี้เพื่อนบอก Exhaust คำใหม่แปลว่ารู้สึกอะไรนะเหนื่อยหน่ายรู้สึกเหนื่อยหน่ายนะคะกับคุณประยุทธ์นั่นเองเนาะไม่เป็นไรนะให้ลุงตู่ไปพักก่อนนะคะขอบคุณลุงตู่ด้วยที่มาเยี่ยมเยียนนะคะห้องเรียนภาษาอังกฤษในวันนี้อะ Last Activity กิจกรรมสุดท้ายทีนี้ทุกคนจะได้ลุกแล้วค่ะ Stand upI will give you 3 minutes ให้เวลากี่นาทีเอ่ย 3 นาทีนะคะ 3 minutes walk around the class ให้เราเดินไปรอบๆ and ask your friends feeling ไปถามอะไรถามความรู้สึกนะคะ but you have to think the things first this is an example นี่ตัวอย่างของครูFor example, ice cream or mathematics, so you can think of a noun, คิดคำนามเนาะอาจจะเป็นคำนามที่เป็น gerund เช่น running แปลว่าการวิ่งแบบนี้ก็ได้นะคะหรือคำนามเลยอย่างของครู ice cream เลยแบบนี้ก็ได้เนาะ Write down in your paper, เขียนลงไปในกระดาษ And then, สมมุติครูเขียนแล้ว Hey!How do you feel about ดูปัวครูมาก How do you feel about ice cream คนนี้โดนบ่อยมากเลย Surprise I'm surprised with ice cream I'm surprised with ice cream So what's your name Gawin You can tell your nickname Gawin So you write down Gawininterested in ice cream how many minutes do you guess กี่นาทีคะ3นาทีไปถามอะไรเพื่อนบ้าง how do you feel about ตรงนี้เขียนอะไรคำนามนะคะหากี่คน2คนก็ได้หรืออันนี้จะเป็นทั้ง2คนเป็นเอ้ย2ข้อเป็น1คนก็ได้แล้วแต่หนูนะคะโอเค if you are ready you canstart now เริ่มได้เลย
You have to ask a person not close to you. ห้ามถามคนใกล้ตัวFriend. เลือกกี่คน1คน Write about her feeling
write about your friend's feeling. For example, I get น้ำฟ้าคุณไปถามน้ำฟ้ามานะคะ about ice cream. So I write a sentence. น้ำฟ้า is interested in eating ice cream. Oh.Ice cream is interesting to her. Okay, 1 minute. You can write this now. เขียนได้เลยในกระดาษของหนูเลยค่ะ Write down. Yes, 2 sentences about your friend's feeling. Yes. Yes. Here. Here.Yes. About your friend's feeling. For example, Bing is. That's right. Fascinated in.Fascinated in. Okay, who want to share your sentence? มีใครอยากแชร์ sentence ไหม น่ากินนะ Who want to share? Stand up and share your, yes, your sentence. Stand up, please. ทุกคนถามแล้วกันหนูของหนูถามถึงใครคะเพื่อนชื่ออะไร What is your name? Mr. again? Wallanet Mr. Wallanet Mr. or Miss? Miss Miss ลูก Miss ยังไม่ได้แต่งงาน Not married Okay Ask her about Miss Wallanet Everyone together please How do you feel about Miss Wallanetหนูก็พูดชื่อเพื่อนว่าเพื่อนออถาม how do แต่พูดชื่อเพื่อนใช่ไหมเออเฮ้ยพูดไม่ได้สิเดี๋ยวโดนเดี๋ยวคลิปออกไปคุณละเนตใช่ไหมเอาเป็นประโยคสองจะพูดดีไหมนะ เอาหน้าเอาซะหน่อย my teacher is confused my teacher is confusedMy teacher is confused. ใครรู้สึกเอา confused หรือ confusing อีกรอบ My teacher is confused. My teacher is confusing. ปรบมือให้เพื่อนหน่อยค่ะคุณครูของฉันเป็นคนแบบงงๆเนาะ You want to share? Yes? เอาพูดอะไรก็ได้ไม่ต้องถามละอยากกินนะอยากกิน Then up please ของกินมาล่อเอาฟังนะจะมีเพื่อนมีชื่อใครอยู่บ้างในนี้ชมพู่ชมพู่ louder ชมพู่ is tired for physics class ชมพู่ is tired of physics class โอเค round applause ปรบมือเพื่อนหน่อยค่ะover there ทางนู้นค่ะ stand up เมื่อกี้ใครยกมือ yes 3 รอบแล้วคนนี้กินจนฟันผุแล้ว yesWhat is her name again? Lukun. Oh, very lovely name. Lukun is upset about biology, and biology is upsetting to her. Very good. Round of applause. Two more. Want to get two more? อยากกินนะฉันอยากกินก็ตอบสิคะ You want to eat? Stand up.Any more students? หมดรอบ2ถ้วยสุดเอาอยากเอาเหรอเอาไหม2ถ้วยสุดท้ายขอคนที่จะสรุปให้ครูว่าวันนี้เราเรียนเรื่องอะไรไป What is our lesson? You can speak in Thai พอแล้วง่ายๆจะถาม feeling ถามยังไงแล้วเวลาจะตอบยังไง adjective เติมอะไรแค่นี้ง่ายๆ want to try on
พอแล้วลูกพอแล้วหนูพอแล้วให้เพื่อนมั่งเต็มโต๊ะแล้วน่ะขนมอะลองหน่อยไหมเราจิราพัฒน์เชิญช่วยก่อนครูว่าหนูสบตาครูปอบมือเป็นกำลังใจให้เพื่อนหน่อยคนเดียว in front of the class นี่ไม่ได้แล้วอ่ะตรงนี้ก็ได้ค่ะแซนอัพ please ก็คือเรียนเรื่อง adjective แล้วก็ ED ก็คือแสดงความรู้สึกแบบ ID ก็คือแบบหน้าหน้าหน้าอะไรอย่างนี้หน้าอะไรอย่างนี้จำเทคนิคเราได้ไหมเทคนิคเราอะไรนะให้เพื่อนออกเสียงตามหน่อยสิขนมมันใหญ่อะเนาะต้องใช้งานคุ้มหน่อยเอาขอหน้าแบบที่ครูสอนอะหันหน้าหาเพื่อนด้วยรู้สึกรู้สึกให้เติมอะไรนะหน้าอย่างนั้นหน้าแบบครูด้วยสู้รู้สึกให้เติมดีๆหน้าอย่างนั้นหน้าอย่างนี้ให้เติมไอจีขอฟิลลิ่งหน่อยเอาแล้วเหรอปบมือแล้วเหรออ่ะอาชมเพื่อนหน่อยเยี่ยมจริงจริงเยี่ยมจริงจริงเยี่ยมจริงจริงปบมือค่ะเก่งมากโอเค and this is the ending of the class today we learn how to ask your feeling and how to speak out นะคะก็คือวิธีการพูดแสดงความรู้สึกเนาะเดี๋ยวกลับบ้านไปฝากกิจกรรมเสริมหน่อยนะคะเป็นในหนังสือนะแบบฝึกหัดในหนังสือให้ไปลองทำก่อนแล้วเดี๋ยวคาบหน้าเฉลยนะคะสัปดาห์หน้าคาบต่อไปเนาะเรามี speaking test นะคะจากกิจกรรมที่ให้หนูฝึกพูด how do you feel I am interested in วันนี้เดี๋ยวคาบหน้าเราจะมีspeaking กับ partner นะคะเพราะฉะนั้นไปฝึกให้ดีเนาะแล้วก็ใครที่ยังทำไม่เสร็จไปทำให้เรียบร้อยส่งในคลาสรูมของเรานะคะแคปหน้าจอแชร์ถ่ายโอเคเนาะคาบหน้า speaking test นะคะ thank you for today see you in the next class goodbye thank youโอเค thank you bye bye